హాయ్ సబ్స్క్రైబర్స్. ఇప్పుడు మేము వీడియోలో చూపిస్తున్నది స్ట్రీట్ స్టైల్ స్వీట్ కార్న్. ఇది మేము ఇంట్లోనే తయారు చేసామండి. దీన్ని ఏ విధంగా అంటే, మనకి బయట ఈ స్వీట్ కార్న్ దొరుకుతూ ఉంటాయి కదా, కండెలు, అవి తీసుకొచ్చి ఒలిచేసి ఉడకపెట్టడం జరిగింది. ఉడకబెట్టాక వాటిలో నీళ్ళు వంపేసి కొద్దిగా కారం, ఉప్పు, జీలకర్ర పొడి వేయడం జరిగిందండి. వేసి వాటిని బాగా కలిపేసి, కొద్దిగా మనకి స్వీట్ కావాలనుకుంటే స్వీట్ కూడా వేసుకోవచ్చు అందులో. కానీ మేమైతే స్పైసీగా కావాలనుకున్నాం కాబట్టి కారం వేసుకున్నాము. ఇది చాలా బాగుంటుంది. పిల్లలకి ఈవినింగ్ స్నాక్స్ కింద కూడా ఇది మనం పెట్టుకోవచ్చు అనమాట అండి. బయట కొనుక్కునే కన్నా ఇంట్లో తయారు చేసుకుంటే చాలా బాగుంటుంది. మేము చేసాము. మీరు మా ఛానల్ లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి.